เดี๋ยวนี้เราสามียังน้องอ่ะเดี๋ยวนี้ทุกคนกูนั่งเสียใจกันยังสัตย์มีอยู่ยังไงรับอ่ะมองก็กูจะขอบ้านเนาะแล้วคนนั้นกูมีกันสามีอยู่ยังไงรับอ่ะกูสั่งได้มีเพียงแค่จะรอตั้งตัวทั้งลีเนี่ยกูว่าตั้งลีเนี่ยลูกช่างเพียบอยู่เพียงตัวอะไรแต่ปัจจุบันอุตส่าห์กูยังเพราะว่าไต้หวันบ่เนาะเองเราจ้ากันซะมาบ่เนาะเพราะว่าไต้หวันสาลีบลูปัจจุบันอุตส่าห์ไอ้คนดูมาเยอะคงยังยิ่งพอไรเดียบ่เนาะတော်ဆောင်မလာဖြစ်ပါတယ်ဒီကအခုဒီကမာကြီးတို့ဘောနော်ဒီတိရိတ်တာပင်းရင်ဆိုင်ဖွယ်ဝဲလေးပြုတ်လောက်တာဖြစ်ပါတယ်ဒီနေ့ကတော့မိုင်းကျမတို့ကဘောနော်ဒီကတိရိတ်တာပင်းရင်ဆိုင်ဖွယ်ဝဲလေးဖြစ်တဲ့အတွက်ကိုဒီနည်းနည်းအရရက်ကကိုယ်စလဲလေးတွေကိုတက်ရောက်ပြီးတော့မှဒီလိုအင်တာဗျူးလေးနဲ့တိရိတ်တာရဲ့ဒိန်ရင်လေးတွေဘောနော်အကြောင်းလေးတွေကိုပြောပေးသွားမှာဖြစ်ပါတယ်ရှင်ဒါကတော့မိုင်းကျမရဲ့တူဦးသောသားကိုဘိုးသူအောင်ဖြစ်ပါတယ်ဒါကတော့ကျမရဲ့ချွေးမလေးဘောနော်တော့အေးအောင်ဖြစ်ပါတယ်။ဗအေးအောင်ဖြစ်ပါတယ်။ဟုတ်ကဲ့။မ ాయి တို့ကောနော်ဒီတိရိတ်တာဒီဒိန်ရင်လေးကိုစပြီးရောင်းတော့ဟာဒိန်ရင်တစ်ခွက်ကို20ကျပ်ကရင်စတင်ပြီးတော့ရောင်းခဲ့တာပါ။ဟောက69ပေါ့နော်။လက်ခွန်ကူနေကရင်စပြီးတော့ရောင်းခဲ့တာပါ။အခုဒီနေ့ချိန်ထိပေါ့နော်မ ాయి တို့ဒီဒိန်ရင်လုပ်ငန်းကိုစောစောမြဲမြဲနဲ့ရပ်တည်ပြီးရောင်းချဖြန့်ဖြူးပေးနေပါတယ်။ဒိန်ရင်ကိုမ ాయి တို့ကဒီဒိန်ရင်လေးကိုရောင်းမယ်ဆိုပြီးတော့ဒီကကျမ ాయి နဲ့ညီညွတ်တယ်ပေါ့ရော။မ ాయి ရဲ့ရောက်ကမရှိရင်ဒီအမွေပညာလေးကိုရတော့အိန္ဒိယလမ်းစဉ်အတိုင်းလေးမြေအိုးလေးတွေနဲ့ဒီနေ့ချိန်ထိပြုတ်လောက်ပြီးတော့အဲ့မြေအိုးလေးနဲ့ပြုတ်လောက်ပြီးတော့ပေါ့နော်ဒီထိန်ဒိန်ညာထုတ်လောက်တဲ့ခါမှာလူတွေအတွက်အရန်ကျမ်းမာရေးအတွက်အထောက်အကူပြုတယ်ဆိုတော့ရည်ရွယ်ချက်ကလေးနဲ့စပြီးတော့လှုပ်ဖြစ်တာပေါ့နော်ဒိန်ညာဒီနေ့ချိန်ထိလည်းမြေအိုးလေးနဲ့ပဲလှုပ်ပါတယ်ဒိန်ညာကိုမာကြီးတို့ကစပြီးရောင်းတော့ဆိုရင်အဲ့ပေါ့နော်စပြီးမာကြီးဒိန်ညာပေါ့အဲ့တောင်ဝ69ခုနှစ်မှာစပြီးရောင်းခဲ့တော့ဆိုလို့ရှိရင်မာကြီးတို့ကဒိန်ညာတစ်ခွက်ကို20တုံးကမာကြီးတို့ကတောင်းလေးနဲ့ပေါ့နော်မ ాయి ကပေါ့တကခေါင်းရွက်ပြီးတော့တောင်းလေးနဲ့ပေါ့ရောင်းတာပေါ့ပလပောင်းဝေးလေးမှာပေါ့နော်အဲ့လိုရောင်းတယ်မ ాయి ရဲ့အမျိုးသားကအထမ်းလေးနဲ့စတင်ပြီးရောင်းခဲ့တာပါအဲ့လိုမျိုးရောင်းခဲ့တာပါအဲ့အိုင်နေမှာတဆင့်တဆင့်ပေါ့နော်ဆိုင်လေးတွေနဲ့ဖြစ်သွားရင်လည်းအခုဆိုရင်ဆိုင်နဲ့လည်းဖြစ်သွားတယ်မြန်မာနိုင်ငံအနှံပြားမှာလည်းကိုယ်စလေတွေဖြန့်ပြူရောင်းချပေးနေပါပြီတိရိတ်သားဆိုတဲ့နာမည်လေးကတော့မ ాయి တို့ဒီပေါ့နော်မ ాయి အမျိုးသားကစပြီးတော့မ ాయి တို့ဒီပေါ့ဒီဒိန်ရင်လေးကိုစပြီးရောင်းမယ်ဆိုတော့ဆိုင်နာမည်လေးကသူကရွေးတာရွေးတယ်နာမည်လေးတွေရွေးတယ်နောက်ပြီးမ ాయి တို့ရောင်းမယ်နေရာလေးကိုရွေးတယ်ရွေးလိုက်တဲ့အခါကျမ ాయి တို့ရောင်းမယ်နေရာလေးရတဲ့နေရာလေးကကျတော့ဒီပေါ့နော်ဒီတပင်လေးတွေအုံးပင်လေးတွေတရက်ပင်လေးတွေအဲဘာဘာဇွန်ပန်းပင်လေးနဲ့အပင်လေးတွေအုံးဆိုင်ဆိုင်လေးနေရာလေးမှာရတဲ့အခါကျတော့သူနာမည်တွေရွေးရွေးနဲ့ဒီနေရာလေးကတပင်တရိပ်ကလေးကတာရတယ်ဆိုပြီးအမျိုးသားသူ့ရဲ့စိတ်ကူးနဲ့ပေါ့နော်မ ాయి အမျိုးသားဦးမြူကသူ့ရဲ့စိတ်ကူးလေးနဲ့တရိပ်သားဆိုတဲ့နာမည်လေးကိုပေးပြစ်သွားတာပါဟိုပေါ့ဟုတ်ကဲ့ဟုတ်ကဲ့ဟိုစရောင်းတော့ကတော့ဒီလိုမျိုးပေါ့နော်အဲ့လိုမျိုးပေါ့ဟိုမထင်တော့မထင်ဘူးဒါပေမဲ့ရည်ရွယ်ချက်တော့ထားတယ်ဒီလုပ်ငန်းလေးကိုကိုကစပြီးတော့လုပ်တရရအောင်လုပ်မယ်ဆိုတဲ့ရည်ရွယ်ချက်ဇွဲလုံးလထားခဲ့တယ်ဒါပေမဲ့လွယ်လွယ်နဲ့တော့ဒီချိန်တွေကိုမရောက်ခဲ့ပါဘူးဟိုတော်တော်လေးကြမ်းတမ်းခဲ့ပါတယ်တော်တော်လေးကြမ်းတမ်းခဲ့တယ်နေပူရင်နေပူရဲ့နေရာလေးမှာပူတဲ့အတိုင်းလေးရောင်းခဲ့ရတယ်မိုးရွာရင်ရွာတဲ့အတိုင်းလေးရောင်းခဲ့ရတယ်ဘဝရဲ့ဒီထိန်ရင်လေးကိုပေါ့နော်ဒီလိုမျိုးအောင်မြင်လာအောင်ဘဝရဲ့အမတ်တရားတွေကတော့အများကြီးပဲမျက်ရည်တွေနဲ့မိုးရည်တွေနဲ့ရောခဲ့တဲ့အနေအထားတွေလည်းရှိခဲ့တယ်အများကြီးပါပဲအများကြီးပဲစူးစမ်းခဲ့ရတာပေါ့ရှိပါတယ်လူတွေရဲ့အထင်သိမ့်မှုတွေလည်းခံခဲ့ရသလိုလူတွေတချို့ပေါ့နော်ဒါမ ాయి တို့ရဲ့ကျေးဇူးရှင်တွေလည်းအများကြီးရှိပါတယ်တချို့ကမ ాయి တို့ကိုအားပေးတယ်ဒီပြင်းမျိုးပေါ့နော်ပြင်းမျိုးဒီမ ాయి တို့ဒီဂျင်းမျိုးအတိကပေါ့ဒီမျိုးကစတင်ပြီးတော့မ ాయి တို့ရဲ့ကျေးဇူးရှင်တွေအများကြီးရှိပါတယ်အများကြီးရှိပါတယ်သူတို့လာပြီးအားပေးတယ်ဒီမျိုးသူမျိုးသားတွေပေါ့နော်အားပေးတယ်ပြီးလို့ရှိရင်သူတို့ဒီပေါ့နော်သူတို့တခြားမှာတောက်ခဲ့ရတဲ့ဒီဇိုင်းလေးတွေအဲဒီပေါ့ဒီဒိန်ရင်ဆိုလို့ရှိရင်ဟိုတုန်းကဆိုလို့ရှိရင်မ ాయి တို့ဒီမျိုးမှာတခြားဒိန်ရင်တူတွေပဲထုတ်လုပ်ပြီးရောင်းချကြတာလေဒါပေမဲ့မ ాయి စတင်ပြီးရောင်းတဲ့အချိန်မှာမ ాయి တို့ဒီစားသုံးသူတွေကအများကြီးမ ాయి တို့ကိုကြီးပံပိုးပြီးအကြံဉာဏ်တွေပေးတာရှိပါတယ်မ ాయి တို့ရဲ့ဒီအထမင်းရှင်တွေအများကြီးရှိပါတယ်သူတို့ဆိုလို့ရှိရင်မ ాయి တို့ဘယ်မှာဆိုလို့ရှိရင်ဘလို့အသီးလေးနဲ့တောက်ခဲ့ရတာဘယ်မှာဘယ်မျိုးကိုသွားခဲ့တာဘလို့ထညက်ရည်လေးနဲ့တောက်ခဲ့ရတာဒါတွေပေါ့သင်စရာမြင်စရာကြားစရာတွေလည်းအများကြီးရှိခဲ့ပါတယ်အဲ့လိုအထဲမှာလည်းပဲကိုတွေကိုပေါ့နော်ဒီလိုအထင်မြင်သေးတာတွေလောင်ပြောင်ခံရတာတွေတိုက်ခတ်ခံရတာတွေလည်းအများကြီးကြုံခဲ့ပါတယ်
จงเก็บไปเลยย้ายชีไปเลยแต่แค่เดียวเราย้ายชีเดี๋ยวบอกที่โรนี่ยาวเลยลุลุ่นนี่เราไม่ยาวแล้วเราไม่ป่าย้ายโจ้ได้ก็ยังตัวนี่น่ะเสียจอบาบอนเนาะที่กูไม่รู้ส่วนต้องเสียนะกระทำไม่ป่ะแต่ยังแต่ตอนนี้ต้องเสียนะกระทำไม่ทำไม่ไม่เยอะสังเกตุจอเราการตัวกูดูแน่ดีตัวยงกันเกียร์อะไรป่ะอะไรอะไรบอนเนาะที่ไม่เยอะตาดมีมีมีเดียวบอนเนาะกูติดเสียจีน่าป่ะที่ไม่เอเยอะไม่เป็นอะไรเยอะที่ลงงานเลยฮะเราเลยกูกูเลยเนี่ยที่นี่เอายาวละเราไม่เข้าใจด้วยตัวเยอะตาดมีมีมีป่ะตัวเยอะมีมีเดียวที่ป่ะตัวเราเนี่ยพอพอเลยฮะทีเราไม่เลยเราไปสัตว์เองไปทีเราเงาทีเราเอาเงาเราลาลาบาลาตัวเราละท่าจะมาทีเราเงาเลยมาเปียสีเสียจมูกสุดเลยที่อยู่จะเคลื่อนเนี่ยตัวเราปูไปหรอปูเรื่อยแท้สวนแท้ไปหรอโจซ่าจินใจเสียเอาไม้ยาปูยิ่งเคลื่อนดิจีเลื่อนดิเราถ้าเราพี่บาร์เลยจีเลื่อนดิอะไรไม้รู้ที่ไม่ยานี่เอาบ่เนาะเองน้องสัตว์จะกาซะบ่เนาะอะไรว่าโซลูชันไม้รู้อะโอ้บ่โอ้อยากเข้ามาไอ้มันนี่นี่ละบ่เนาะบีบาตัวบีบาไอ้มันนี่เรียกข้าจ้ารอสายเต็งบีเปลี่ยนละบ่เนาะสายเต็งบีเลือดแดงโมเดแดงบ่ไอ้รองว่าโหรองว่าโซลูชันน้องเช้าว่าไอ้ยันเลยเยจีละเยจีเองยันจับพวกคนกูรู้ว่าจะว่ากันโซลูชันอ๋อเชื่อมโยบ่เนาะที่รู้สายเต็งบีเปลี่ยนเนี่ยข้าจ้ารอเต้าตัวเทนลีเนี่ยกูว่าเต้าลีเนี่ยอ๋อเช้าพี่บีอ่ะเปลี่ยนตัวอะไรแต่ปัจจุบันอุ้งกูยังเพราะว่าไต้บัวบ่เนาะไอ้น้องจ้ากันซะมาบ่เนาะเพราะว่าไต้หวันสาลีบลูปัทมาอุ้งซงไอ้ปงดูมาอย่าปงยังยิ่งพอเลยเดี๋ยวบ่เนาะแล้วดูที่อามารอตาลีบ่ตาลีจังเต็นบีบ่เนาะชูเซิงลีจังเซิงลูมาแน่นายบ่เนาะตาลีโอสายเต็งมาเอ็งยังมาชูเซิงลีเลี้ยมาตาลีโอเล็กลีโอสวยบีโอตองลีโอยวบีโอยันตัวอะไรปงยังคลีรีแล้วตู้เพียตู้ตาลีโอสเปนลีเชื่อมมาเอ็งนี่รอสเปนนี่ตู้ตาลีนามาสูรูอาจารย์เลี้ยแต่เพื่อสเปนเลี้ยวแต่เพื่อการต้มอยู่เองอุปยันต์ตัวอะไรปงยี่คลีรีมาอีกเล่าถ้าบาร์เลยอารมณ์อยู่เลยบ่เนาะอ๋อแต่เราที่ตั้งใจเราโกซังสิ่งเราเงี้ยซังสิ่งเราสับปีเราโจซ่าเราไหมที่แท้เลยโจด้าเราตั้งใจเราตัดเล่าตัวไหมบ่คนนั้นไม่เบี้ยวซ่าตัวเราไหมมีบางมือเนี่ยกูเทงเทงเนี่ยนี่ท้าแต่พอบ่เนาะอ๋องั้นเราที่เราไหมเบี้ยวซ่าที่เราวันนี้จะอยู่สิ่งเราทำไหมเข้ามาเลยเจ้าพวกเข้ามาปงยี่ลีดีเลยไม่ได้อะไรเลยใช่ป่ะเลยไอ้รู้ว่าเราลูกดีลูกแก่ละไอ้รู้ว่าเราว่ากูกูลูกดีลูกนี่อะไรลูกเทียนอะไรแม่กูจะเราตีเลยได้ยังกองมีบาสิ่งเนาะตาต้องมีสิ่งอะไรบ้างมาเลยเขาเลยอะเขาเลยพวกอาพี่สมยาแก่กูบ้างเนาะเขาตัวมาอย่างตั้งนานเลยตัวตั้งนานเลยมีเรื่องกูอยู่ชิบูเลยพี่นะมาอีรู้ว่ามาอีรู้พวกยังสิ่งอะไรเลยสิ่งอะไรขาดจ้าเราพวกบ่เนาะเราก็นั่นตัวเล็กขังเกียร์เนี่ยขาจะเราไม่ยามไม่ตาเลี้ยจ้าลูกเสียบ่เนาะไม่รู้ลูกว่ามีอยู่ไม่ยาวอ่างลูกไม่ยาวชูซาระบ่เนาะเงี้ยเรามาโอ้ตาเลี้ยวดูราเทปูบีว่าก็เลยก็ยุ่งมาใส่ไหนวะดูเอชเทเดชิดาบ่เนาะตาโอ้ก็ยุ่งมาใส่ไหนวะอะลูกก็ยุ่งมาใส่ไหนวะบ่เอาลูกจะโอ้กวาดด้วยเนี่ยเงี้ยเรามาโอ้ก็เลี้ยวก็ยุ่งใส่เนี่ยจีเรียขาจะไม่รู้ลูกตัวบ่ว่าโอ้บ่เนาะซึ่งเย่เนี่ยยงแกมาไอ้หาวมันดูราเด็ดไม่โจซ่าเลยตาเลี้ยวรอไปบ่เนาะตู้เนี่ยเคลียพ่อเอารอไม่ย่าอะไรเราไม่ย่าอะไรบ่ญาติเลยแค่ซ่าอะไรบ่เนาะตะคาตะคาจ้าเลยเว้ยโหวินเนี่ยบ่โอ้ตาเลี้ยวเงี้ยๆลงมาเว้ยตะคาตะคาตะเปลี่ยนพี่แล้วตะคาเปลี่ยนตุ้ยแล้วอ๋อไอ้โรงงานงาไม่โจซ่าแกรู้สิงาตาเลี้ยวกูหลอกสู้ยินตู้เนี่ยค้านเนี่ยไอ้ลูกกูลงเนี่ยบีงาแล้วเว้ยงาตาเลี้ยวชาจุ้ยเด้อสั่นเลี้ยวงาเหมาะพี่ซ่าเนี่ยบีสุดะอะตุ้ยမျိုးเนี่ยเปลี่ยนพี่ဖြေတယ်บ่เนาะตามแม่ทีนี้เฉยๆดูเมียจ๋าเลยตาเลี้ยวบ่เนาะอ๋องาตาเลี้ยวงงๆแล้วว่างารู้บ่รู้มาคือไม่ไซค์เข้าอูสุดะอตุ้ยรอวินลายเนาะเมียจ๋าทีนี้เฉยๆดีมายงูว่าบาดะงูว่าบาดะอะมาซ้อๆอะลูกเปลี่ยนพี่ก้าวหน้าเลยเนี่ยต้วยได้ขาจ๋าละงาตาเลี้ยงาตาอะลูกไม่โจซ่าแกรู้สิบ่เนาะงาตาเลี้ยกูแล้วสิตูเมียละญูโทไคหน้าลงไปเปลี่ยนละมางาตาเลี้ยเปลี่ยนละมาไอ้ประสันเลี้ยเนี่ยงารู้ซ่ามาบาล่ะสุดะอตุ้ยเลี้ยเนี่ยเปลี่ยนพี่รออะกูเฉยมาปิติเลี้ยรอเปลี่ยนอยู่ดาบ่เนาะอ๋อตัวเล็กๆตัวမျိုးเล็กๆโรงงานရှင်เล็กๆบ่เนาะผิดตัวไปဆိုတော့ PT เล็กတော့ပြန်ပြီးတော့ကိုကဝန်တာထားရတာပေါ့ចောင်းចောင်းစင်းအဲ့လိုမျိုးလေးအနာလေးမှာထားရတယ်ငငယ်တုန်းကပေါ့အဲ့လိုမျိုးပေါ့သူ2နှစ်ကျော်3နှစ်လောက်ဆိုလို့ရှိရင်လည်းဒီလိုပလက်ဖောင်းပေးလေးမှာရောင်းရတာဆိုတော့ခလေးကကားလမ်းကိုဖြတ်มาဆိုလို့ခလေးချစ်တော့ကလူကျိုးလေးနဲ့ချီးပြီးတော့အဲ့လိုမ ాయి နဲ့လက်ကလေးနဲ့တွဲထားရတယ်ဒီကြတဲ့အချိန်ခလေးထွက်သွားมาဆိုလို့အဲ့လိုတွေတော့မ ాయి ကြော်ဖြတ်ခဲ့ရတာပါအဲ့လိုတွေကြော်ဖြတ်ခဲ့ရတယ်အဲ့လိုအချိန်လေးမှာပေါ့နော်အော်ကိုရဲ့ပန်ဝင်းကျင်မှာဟိုကိုစာနာတဲ့လူရှိသလိုမစာနာတဲ့လူလည်းရှိတယ်ခလေးအချင်းချင်းပေါ့နော်သူတို့ကကိုတွေထက်ပြေးလေတဲ့ခါကျတော့ခလေးအချင်းချင်းလာပြီးတော့ဟိုဖြစ်ရင်တော့မိဘကပါလာပြီးကိုရှင်မှာကိုခလေးကိုပေါ့နော်ဟို
พอดีเลยเราเราได้ที่เด็กพี่ลาเลยชีเด็กทำให้มาอีกอ่ะไอ้เช่นมาแอนเจแคนเลยตอนนี้งาตาลีอ่ะปอนอ่ะอารมณ์แต่ตาไม่สุดเลยสิ่งมีอยู่ในมาอีกจุดได้ที่กันนี่เลยตาเก็บบาร์เลยตาลีอ่ะอารมณ์อยู่ปอนอ่ะจงเก็บบาร์เลยไม่ให้ปะว่าชินว่าบอกโอ้เปลี่ยวเปลี่ยวไม่สุดเปลี่ยวเสียเนี่ยวันนี้เสียดีกว่าชิมไม่สุดวันนี้เสียดีไม่ให้บาร์เลยบอกว่าปะเปลี่ยวเสียดีไม่เก็บบาร์เลยกูเลชีรอเจ้าตรงนี้บาร์บีกูมาเยอะดีบ่เนาะจะมาเยอะดีกูจะเลี้ยงเลี้ยงอะไรกูน้องมีตาสูรุเปียวๆป้าๆเนี่ยอารมณ์ยิ่งจัดจัดดีเป็นชาวบ้านเลยตาสูรุดีบ่ยังกูมาสูรุสิมาอยู่ดีเป็นยูเนี่ยมาสิเลยส่วนตากีตามยูเนี่ยมาสิเลยลายตายามยูเนี่ยมาสิเลยนับวิลุสิว่าลาตามาสิเมย์ปวดท้องมาสิเลยนับวิตะกงอยู่เนี่ยบ่เนาะยอมมีมาแล้วสิบาได้ยังกูมาหลายมาสิได้แล้วก็อินเซ็งสิบาได้ยังกูมาတော့ตลอดเหมียะได้อินเซ็งสิมั้ยจောင်းเหมียงจောင်းเหมียงสิได้จောင်းเหมียงอาตอกะซีสิมาสิได้แล้วก็ซันเปียบ่เนาะซันเปียมาสิมั้ยแล้วก็หัวแหล่ดันเลยแหล่ดันไอ้กระม้งป่วยมาสิได้แล้วก็ตุ๊อะญาတော့อะญาอยู่เลยยางกงจ้าโหเออรู้ပြောတော့เลยอะโกเซเลริโหတော့มายี่อ่ะတော့มายี่บ่เนาะดีมายี่อ่ะดีบ่ดีออนไลน์นี่มาสติပြီးတော့ดีมายี่ရဲ့တိရိတ်သားဆိုတဲ့နံပါတ်လေးနဲ့စရောင်းလိုက်တဲ့အချိန်မှာပေါ့เนาะသူတို့တွေဆက်လာတဲ့ခါကျတော့มายี่อ่ะဟိုဘယ်လိုတွေးလဲဆိုတော့ပေါ့เนาะသူတို့တွေကဘယ်လိုယူရလဲငွေစင်ရငွေတွေဘယ်လိုချရလဲဟိုပစ္စည်းတွေဘယ်လိုလုပ်ရလဲပြောတယ်ပေါ့เนาะအဲ့လိုပြောတဲ့အချိန်မှာมายี่อ่ะဘယ်လိုပြောလဲဆိုတော့ပေါ့เนาะကိုတွေးလိုက်တာပေါ့เนาะကိုလုပ်ငန်းလေးကိုလာလုပ်တဲ့လူတွေလာပတ်သက်တဲ့လူတွေကိုကြောင့်ပေါ့ကွာစိတ်ဆင်းရဲတာကိုမလိုချင်ဘူးအဆင်မပြေတာကိုမလိုချင်ဘူးသူတို့အဆင်ပြေသွားတာပဲဖြစ်ရမယ်ဒီတိရိတ်သားဆိုတဲ့နာမည်လေးနဲ့အေဂျင့်နဲ့ဘာကိုပဲလိုချင်တယ်အဲ့ဒီအတွက်ကိုသူတို့ကိုရောင်းကြည့်ပါညီမလေးတို့ရောင်းကြည့်လို့အဆင်ပြေလို့ရှိရင်ကိုယ်စလဲယူပေါ့နော်ပြီးတော့လည်းမာကြီးကိုပတ်စက်နဲ့ကြိုးမချနဲ့မာကြီးကလည်းဘယ်ရွေးဘယ်လောက်မတတ်မှတ်ဘူးစိတ်ချမ်းချမ်းသာသာရောင်းလွတ်လွတ်လပ်ရောင်းအဆင်မပြေလို့မရောင်းချင်မရောင်းနဲ့ပေါ့နော်အဲ့လိုမျိုးလေးတွေနဲ့မာကြီးလက်တွဲတယ်အဲ့မှာလာတယ်ပေါ့နော်ကိုယ်စလဲတွေအများကြီးလာတယ်ပြီးတော့မှအခုလက်ရှိဒီလိုပေါ့ဟိုဆိုင်ခွဲလေးတွေပေါ့စကားတင်လေးတွေပေါ့ကြိုင်းခဲ့တယ်အချိုးပေးတာပေါ့နော်အချိုးပေးတဲ့လူအချိုးမပေးတဲ့လူရှိသေးတော့အခုအချိုးပေးတဲ့လူလေးတွေစကားတင်လေးတွေရှိတယ်နောက်ထပ်လည်းပဲကန်လန်းထားတဲ့ကိုယ်စလဲလေးတွေလည်းရှိပါတယ်ညီမလေးဟောမာကြီးဒီကျမတို့ဒီသရိတ်သားလေးကတော့ပြီးမျိုးပါပေါ့နော်ပင်းရင်ကတော့ပြီးမျိုးပါအခုလက်ရှိဆိုင်ဖွင့်ထားတဲ့ပင်းရင်ဆိုင်လေးကတော့ที่ยางกงลั้นบ่เนาะถ้าที่ยางกงลั้นโหจกจอกยุบอันนี้บ่เนาะโหจกจอกยุบนี้ CB บัน8ဖုန်းနံပါတ်ကတော့3964268141 3968052210 3964456049 ဆက်တယ်လို့မာမာယူဆက်တယ်လို့ရပါတယ်ရှင်။လဲမကြည့်စီလိုက်ပါရှင်။ဒီမှာပါရှင်။အတင်ရကြတော့တိရိတ်တာကိုကိုယ်စလဲယူပြစ်တာじゃん။ကိုယ်တိုင်စားပြီးတော့ယူပြစ်တာပေါ့နော်။ကိုယ်တိုင်တောက်တုံးကြည့်တယ်။အဲဒီမမနီစီကနေပါဒါတင်ကြီးရဲ့ဟိုလူကမိတ်ဆေပေါ့နော်။အမကအရင်ဆုံးရောင်းတာ။အမစီကနေမှတင်ကြီးကနေပြီးတော့အရင်ဆုံးဝယ်တောက်လိုက်တာ။အဲစတော်ဘယ်ရီဒင်ဂျင်လေးကိုအရင်ဆုံးဝယ်တောက်လိုက်တာပေါ့နော်။စတော်ဘယ်ရီဒင်ဂျင်ကတောက်လိုက်တဲ့အချိန်မှာသူကဒင်ဂျင်ထဲမှာစတော်ဘယ်ရီပြီးအဖက်အစစ်ကလေးလည်းပါတယ်။မလိုက်သားလည်းအပြည့်ပါတယ်ဆိုတော့ပြီးတော့ပေးရတဲ့ဈေးနဲ့လည်းတန်တယ်ဒီကနေလာပြီးတော့ဟိုဓာတ်ရောင်းနေဆိုတာယုံလုံးမယုံဘောနော်ပြီးတော့ပေးရတဲ့ဈေးနဲ့တန်တယ်အရသာလည်းကောင်းတဲ့ခါကျတော့ဆက်ပြီးတော့အမနဲ့မိတ်ဆွေဖွဲ့ဖြစ်တယ်မိတ်ဆွေဖွဲ့ပြီးတော့အမကလည်း online တော့ online shop လုပ်တယ်ရွှေသာသူဒေသထွက်စားတောက်ကုန်လုပ်ငန်းဆိုပြီးတော့ online shop လေးလုပ်တယ်အဲ့တော့အမနဲ့ကဆက်ပြီးတော့စီးပွားလေးဘယ်လိုပြောမလဲအယောင်းဝယ်လေးဆက်ပြီးတော့မိတ်ဆွေဖြစ်သွားတယ်ဘောနော်ဖြစ်သွားရင်းနဲ့မှအမစီကဝယ်ရင်းနဲ့မှဟာအမဒီတင်ချင်အရန်ကောင်းတယ်ဗောနော်အမရောင်းတာဗောဆိုတော့အဲ့ဒါလည်းပြရရောင်းတာသိရိတ်တာတင်ချင်ဆိုပြီးတော့အမတို့စပြီးတောက်တုံးဖြစ်တယ်တောက်တုံးဖြစ်ရင်းနဲ့မှာအမ online shop ကနေပြီးတော့စီလေးတချို့နေကိုအမကစိုင်လေးဖွင့်ပြီးရောင်းကျင်တယ်ရောင်းကျင်တဲ့အခါကျတော့အဲ online shop ပြီးတန်းတဲ့စိုင်စိုင်လေးဖွင့်ရောင်းတဲ့အခါကျတော့ daily income လေးတွေဗောဒီ list စဉ်ဝင်ငွေလေးတခုရအောင်လိုချင်တယ်အဲ့ list စဉ်ဝင်ငွေလေးရဖို့အတွက်ကိုအာကုမ္ပဏီရွေးချယ်တဲ့အခါမှာအမကပါကိုရွေးချယ်လိုက်တယ်ဆိုတော့သိရိတ်တာတင်းချင်းကိုကိုကိုတိုင်းစိုက်နှစ်တက်တဲ့အတွက်ကိုကိုတိုင်းစားသုံးပြီးတော့စိုက်နှစ်တက်တဲ့အတွက်ယုံကြည်မှုအပြည့်နဲ့ရောင်းမယ်ဆိုပြီးအမရွေးချယ်လိုက်ရွေးချယ်တဲ့သိရိတ်တာတင်းချင်းရဲ့ရန်ကုန်ကအဲထူရခဲ့မှုရဲ့အဓိကကတော့အဓိက main item အနေနဲ့ရွေးပြီးတော့ကြံတဲ့ဒေသထွက်စားတောက်ကုန်ပစ္စည်းတွေကိုလည်းတွဲဖက်ပြီးတော့ရောင်းချရတယ်ပေါ့နော်တွဲဖက်ပြီးတော့ရောင်းချရတယ်အဲ့ဒီအနေမှာဖြစ်သွားတာအဲ့တော့သိရိတ်တာတင်းချင်းကအမအချစ်ဦးဆိုလို့ရှိရင်အမ story တင်းချင်းကအမရဲ့သိရိတ်တာတင်းချင်းထဲမှာအချစ်ဦးပဲကွာဒီတော့မှအဲ့ဒါကိုကြက်ရင်းထဲမှာနောက်ထပ်ကြားတင်ရင်းချင်းရတင်ရင်းနဲ့ဆက်ပြီးတောက်ကုန်ဖြစ်သွားတာပေါ့နော်ဟုတ်ကဲ့ပါငါတို့ဒီမှာကျတော့မလိုင်းပေါင်းနေမလိုင်းပေါင်းတွေလူရပို့ပြီး
ต่าตรงจาเลยเราทีมลายเสสุเอลุยอะจูวิโรมาจาเลยเราจะที่บอกที่เนลีเนลีที่เนลีเสดีเนลูกชายเราพี่โอเลดีกาที่ตาหนวดหนุ่มเสสเราพี่โอทารุสีวันลงห้องป่าเราพี่โอมาลูเอ็มอาเอเมริกูไรงูรามาตัดประเทศจอรีฟาตงจีเรกามาช้างสูงเซมจีเรอารมณ์อยู่เลยไอ้โอ้ที่ซาซารีมาปาร์เรื่องจำตัวว่าเสสเซมันลูมาลูอะกูไรงใจลูจีกากูไรงใจลูอยู่ยังเยอะจ้ะเอาหน้าเท่าหน้าเสียเลยอะบ่เนาะมาดีนี่จบยาวนะมาเยอะคงยาวอะมาเยอะแล้วลีเล็กอะที่เยอะตรงหมดคนลงเพียงแค่ครับพี่รองอันนี้อะโมเดลมีมีอะไอ้หัวบ่ที่มาโควิดเด็กเช่นนี้ใช่ไหมทำไมงั้นโควิดเด็กเช่นนี้ใช่ไหมมันนี่อะยังคงเนี่ยที่เนี่ยกองซีซีมุ่งมาพิจารณาไปการเนี่ยแล้วชาวประมาณสูยังงงเลยแล้วสมมติคุณพี่ดิทราบได้ใช่ไหมยังงงตรงนี้ว่าที่ยังต่างในการเนี่ยที่ชาลุกเกเรตุคุณลุงเนี่ยยังงงซีซั่นว่าบ่แล้วพี่รองอ่ะใส่มาเยี่ยงยุ่งจามุเนี่ยบ่เสร็จตัวเลยอันนี้เราน้ำหมักกับมีอยู่อยู่เนี่ยกูจะเลยน้ำหมักกูจะเลยบ้าเออน้ำหมักใส่ยาเราน้ำหมักเอาใส่ยาคนทำมาเพื่อทำอะไรคือเราเนี่ยเราได้ไปแล้วที่ยังได้เราอันนี้รู้ว่าทั้งคู่ก็จะคนในคนเดียวดูดูนี่ละกันเลยไอ้ไอ้เช่นเนี่ยดูนี่ละกันเลยสุดท้ายก็จะที่ยังได้ไอ้รู้ว่ากูจะเลยมาเพื่อได้กูคนเดียวเลยไม่ยอมได้กูน้ำหมักกูที่ยังได้เหมือนจะเลยก็จะเราน้ำหมักมีอยู่ด่าเลยดีกว่าอย่าด่าชี้เลยที่ยังล่ะซาเซจีเนสเซนาเนี่ยโคเรโคเรยูบียาวเลยเดี๋ยวมันจะมีมองด่าเอาเช่นว่าดีแล้วแกรู้แกล่ะเซนาบิดาดีพอมาซีซีพอมามาคบมากระดากกว่าตีเลยด้วยล่ะกูยาวอะไรไม่ได้บ้างกูเนี่ยยาวอะไรโอ้ยาวอะไรยุ่งจีเนได้ยาวเลยอะไรปะอะไรจะมาเส้นชายยุ่งจีจานเนี่ยเป็นมันขามีอ่ะกูว่าที่นั่นมาดูนั่นมาตาเลยซาเซจีเนี่ยกูดียาวเลยกูจะมาเลยเป็นซีโบอยู่เป็นเรื่องเรื่องข้าศึกเนี่ยเสด็จนั่นแหละยิ่งยาวไปแล้วนะแล้วแม่ดมมุ่งไหลมาพี่ก็จะเลยว่าพี่มาแม่สังเกตุเป็นท่าบาร์เลยพี่พี่นี่แล้วดูเลยมาว่าพี่มาสวยมากเนาะพี่แต่เบย์ยาสามอยู่กูใจใจเลยใช่พี่มาสวยพี่เป็นได้ใจเลยบ่เนาะหัวพอเป็นได้ยาเราบ่เนาะเป็นได้ยาเราเขาตัวเชิดตัวจ้าได้ยินบ่เนาะตัวจ้าได้ยินตัวเนี่ยได้ยินบ่ก็โตเช่าอะไรเนี่ยเราย้ายไปบ่เนาะอะไรเนี่ยที่กาปีเนี่ยเราอะไรบ่เนาะย้ายย้อนมาเนี่ยย้ายมาเลยย้ายมาตีตาเราเลยมีอยู่ย้ายจังกระโดดกระโดดจังย้ายเนี่ยจะไปตีตาในไม่เจอมาเลยใช่ย้ายเราทีนี้เนี่ยแบบตัวเราไม่ตีตาเลยตัวนี้ตีตาประเด็นที่ดีกว่าตีเนี่ยตีถูกตัวอีรีดีกว่าตีกว้างดีกว่าใช่ย้ายสะดอเดินเย็นเข้ามาดีเดินเย็นดีเลยที่มอดีเดินเย็นแล้วดีเดินเย็นก็ดีส่งดีเลยครับดีเลยจำนวนเราเก็บไปในพันยุ่งมาพูดหนาบาร์เลยแต่จำนวนแม่ติงกูเว้นมาที่ได้ใส่มาเราอย่างบางตรงเราจำนวนท่านยาติงเนี่ยเราอย่างบางตรงพี่บาร์เลยพันงานเราจากการแรงแรงช่วยเก่งงานแรงที่มาบาร์เลยนะที่ได้การจะเราชิลล์ตัดทุกสิ่งว่ามาตรงนั้นเลยนะพี่ดอกกูตัดสินแล้วสมุชิดเลยยาละกองเนี่ยติงเนี่ยมาเราเนี่ยมาเตะไปวะเนาะกูต้องพูดติงเนี่ยมาเราเนี่ยมาเตะพี่ได้ตัวอย่างใหญ่พี่บาร์เลยนี่กล่าวว่ามาเราอะไรตัวใหญ่ตายังคงสั่งเวรนายตายาสั่งยาบ้านายตายาสั่งมาพูดนานแล้วเนาะเลยสั่งครับมีกว่าสิตายตายามีกว่าสิงาที่กำมือซาบันนี่ตัวใหญ่ตาดึงเงินสั่งบ้านเนาะว่าดึงจริงตัวใหญ่ตาดึงจริงเนี่ยโน้ตแบบสิสมมติปีนี้ตาเราสั่งสั่งสมยังชอบไปบ้างเนาะมาเราที่มุ่งปีนี้เนี่ยกินปีนี้กูจะเลี้ยบเนาะมันเลยสั่งเวรนี่เนี่ยพูดนานว่าเลยสั่งยี่สั่งยาเนาะมันเลยยังมีกันนั่นแหละโอเคมิงลาวันเช่นมามาเราจะสมาเวมามิงลาเราอยู่ในท่าจันเสด็จใจมาใจยามาชีเยว่าตีตาที่มีสายคนทำอะไรสายมาเราตีตาทัดเจตินจีเนียนุทัดพิเศษส่งยามาเลยใช่โอเคว่ามิงลาวันเช่นจม้าก็ไม่ติงกิทงมาจม้าก็ยังคงตีตาสามยาสังเวกุสเลว่าจม้าเองสังก็จะยังคงอยู่มาในนี้ยามาชีบาลใช่ติงเงินจมอยู่เนี่ยสามยาสี่นี่ก็สามยาลีแล้วแม้จะอยากโฆษณาเนี่ยมีมาที่ได้ยังคงสามยาใส่เวฟพลันทาวาเลยแล้วตอนนี้อาจารย์เล่นเล่นมีความอันนี้ก็กำมือใส่ยังไงอัตลีลวงก็มาเลยใส่ยังไงที่ได้ใส่ยังไงสุบิโอเลยจะใส่ทักคนทาวาเลยใช่นับบีโร่โฆษณาเลยนี่กูเลยแล้วลีเล็กอาบีบาร์เลยจะมาเนี่ยดูแลด้วยบีโร่บ่เนาะออนไลน์งานเวฟพี่
เอ็งมาเว็บพี่พี่ทำตอนนั้นทำยังจีเนสเลยจะมาก็ยังมีวันนี้ตั้งแต่เดือนมีนาคมจะเลี้ยงกูเลี้ยงลีลากาปีบาร์เลยเช่นอ๋อเบลุสัตว์ตัวยามเลยสุดแล้วจะมาโก้ฟงเนี่ยเลสัตว์ตัวลุยาบาร์เลยเช่นอ๋อลิซานเนี่ยไซลิซาอุลาบิโอเลสัตว์ตัวลุยาบาร์เลยเช่นฟงเนี่ยมาก้าจ้ารอตัวเนี้ยโก้เลี้ยงอ่ะชอบตัวเนี้ยงานเนี่ยต้องตีชอบบาร์เช่นไซลิซาอ๋อไซลิซาจ้ารออันนั้นที่อาโก้จะมีสัมผัสลีลันเป็นงานชมยูเน่สัมผัสที่อันดีบาร์เช่นแต่ตัวมาเลี้ยงมาจีกันเนี่ยเวลาไม่สวยจะมาลุแล้วใช่ไหมลูกได้ยาช่วยสังชีบาร์เช่นไซนเมียร์อ๋อที่ยี่ตายังโก้สัมผัสสังเวบาร์เช่นแต่ว่าทำไมย่าเราแต่สุขที่บ้านเองมาบูทามิวเนี่ยเตี้ยขาดคู่จะเลยนะไอ้สารเล็กๆบางชิ้นบูทามิวเนี่ยเมื่อไงเลยเด็ดแต่ละบูทามิวเนี่ยมาทำไมย่าแม่อีเงยมาแม่อีเงยไอ้มาคู่จะเลยปะไอ้สารเล็กๆบางชิ้นเวลาคู่จะเลยแม่คนเดียวไปกองนั่นแหละแล้วกันแหละสาวสาวไอ้มาว่าเตี้ยตาคู่จะเลยอยู่ด้วยยังทาราบ้าง